안녕하십니까. 위장내과 전문의 최명기입니다. 우리나라 성인 인구의 4명 중 1명은 코를 곤다 합니다. 그만큼 코골이가 흔하고 특별한 불편 증세를 느끼지 않기 때문에 이 문제를 대수롭지 않게 생각하기가 쉽습니다. 그러나 코골이는 동침하는 배우자를 괴롭히는 것뿐만이 아니라 간혹 수면 무호흡으로도 이어질 수 있습니다. 이번 시간에는 이 코골이의 치료에 대해 알아보기로 하겠습니다. 코골이의 가장 중요한 원인은 비만입니다. 따라서 비만인 경우 충분한 시간을 가지고 꾸준히 살을 빼서 표준 체중을 유지하도록 해야 합니다. 또한 주기적인 운동, 금주, 옆으로 자는 방법 등이 코골이 치료에 다소 효과가 있습니다. 코골이의 전문적인 치료에는 교정 장치를 끼우고 자는 방법, 공기를 불어 넣어주는 마스크를 쓰고 자는 방법, 경우에 따라 약물 치료법 등이 있습니다. 코골이의 수술 치료 방법에는 비강 수술, 인두부 수술 등이 있으며 레이저로 수술이 흔히 시행됩니다. 레이저 수술은 입원이 필요 없고 출혈이 거의 없으며 국소 부위의 마취만으로도 수술이 가능하다는 장점이 있으며 수술에 필요한 시간은 대략 15분 정도 됩니다. 그러나 수면 무호흡이 심한 환자는 본격적인 수술을 받을 필요가 있습니다. 어떠한 치료나 수술을 받아야 할지는 전문의의 진료와 수면 다원 검사 등을 시행한 후 결정하는 것이 바람직합니다. 그럼 다음 이 시간에는 많은 분들이 시달리는 불면증에 대해 말씀드리도록 하겠습니다. 감사합니다.